నేచర్ మనకి ఇచ్చే ఒక 5 హెల్త్ బెనిఫిట్స్ చెప్తా, వీడియోని సేవ్ చేసి పెట్టుకోండి. నెంబర్ 1, ఫ్రెష్ ఎయిర్ లో ఆక్సిజన్ లెవెల్స్ ఎక్కువ ఉంటాయి, సో బ్లడ్ సర్క్యులేషన్ ఇంప్రూవ్ అవుతుంది. నెంబర్ 2, సన్లైట్ నుంచి విటమిన్ డి బాగా వస్తుంది, దాని వల్ల బోన్స్ స్ట్రాంగ్ అవుతాయి. నెంబర్ 3, నేచర్ లో టైం స్పెండ్ చేస్తే కార్టిసోల్ అంటే స్ట్రెస్ హార్మోన్ లెవెల్స్ తగ్గుతాయి. నెంబర్ 4, నేచర్ లో దొరికే టర్మరిక్, తులసి, జింజర్ వీటిలో యాంటీ బ్యాక్టీరియల్ ప్రాపర్టీస్ ఉండడం వల్ల ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయి. నెంబర్ 5, నేచర్ లైట్ లో స్పెండ్ చేయడం వల్ల మెలటోనిన్ అనే హార్మోన్ కరెక్ట్ టైం కి రిలీజ్ అయ్యి డీప్ స్లీప్ కి హెల్ప్ చేస్తుంది.